אוי, מה זה אחר? אוי! מי זה? אה? מן שאין שיעות הבאמן מה? מן שאין שיעות הבאמן? בר גיאה, אוכה גיאה נה. Pura ghor bhangse ei je bhairaguri bazare ei je aji ki hol re bhairaguri bazar hanga hanga ma se je bhai ghor manu ta lagai bhai goise bhai goise manu ase ei je ki bhair hoye gelo ওই কিসে আসে হ্যাঁ হইসে যা মানু না মানু না ওই যে মানু তো ভাই গল ওই ভৈরাগুড়ি বাজার আমার নোবেল থেলে নিয়ে যাবে মাঠে বাবরি যাবে হ্যাঁ সানিমন উনথিং বারণ লাই উনথিং বারণ লাই সানিমন ডেঞ্জার নেই হাতেয়া ভৈরাগুড়ি হয় ওই ভৈরাগুড়ি বাজার দেখুন মানুষ ঘর সর ভাঙা ভাঙি গেল দেখুন বা ও ডেঞ্জার বিনা পথার আচরিত কেন আসল রে বাজারটি ইয়া করিয়েছে ইয়া